코에는 네블라이저와 코 세척 두 가지가 있습니다. 비강의 염증을 제거하는 천연 오일과 생리식염수를 혼합하여 비강을 세척해줍니다. 비강 내 고인 놈을 배출시켜주고 염증을 가라앉혀서 통기감을 증가시켜줍니다. 네블라이저는 아로마 향이 나며 코에 갖다 댄 후 코로 호흡하면서 2분간 하게 됩니다. 그리고 코 세척은 한방 증리액으로 각각 양쪽 코에 1분씩 하면서 세척을 해줍니다. 이때 입으로 호흡하면서 코로 세척해줍니다. 효과적인 비강 세척 치료 아로마 치료받으러 오세요.